서울 가요 대상 본상 백지영 백지영씨 축하드립니다 백지영씨는 지난해 9월 거두한 6번째 앨범 6번째 기적으로 또 한 번 인기몰이에 성공하셨죠 노랫말의 애절한 사랑 하나면 돼 백지영씨를 또 한 번 발라드 디바로 자리매김하게 만들었습니다 그렇습니다 백지영씨 지난해에도 서울 가요 대상 본상 수상하셨는데요 2년 연속 수상입니다 수상 소감 부탁드릴게요 너무나 진심으로 감사드립니다 네 너무 감사드립니다 일단 함께 자리하신 모든 우리 동료 가수 여러분들하고 이 기쁨 같이 나누고 싶고요 그리고 집에 계신 우리 가족 그리고 2008년이에요 올해 제가 받을 복 딱 반만 잘라서 여러분들 다 드릴 테니까요 함께 행복했으면 좋겠습니다 워너뮤직 여러분들 같이 고생해주신 우리 매니저들 그리고 코디 다들 함께 이 기쁨 나눌게요 정말 감사합니다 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 다음 영상에서 만나요.